ครับ ทักทายสบายดีพี่น้องป้องปายสู่ผู้สู่คน พบกับนัดลาวล้านเปอร์เซ็นต์นะครับเนาะ มื้อนี้มื้อแต่เช้าพี่น้อง เปิดเป็นอาหารป่า ร้านอาหารตามสั่งแถวซอยข้างบ้านแล้วกันเนาะพี่น้องเนาะ คิดอยากเป็นเมนูผัดเผ็ดปลาไหล กินแต่ปลาแดกมาหลายมื้อแล้ว แกงอ่อมไปจั่งซั้น คิดอยากออกป่าๆ แหน่จักหน่อยมื้อนี้ ก็เลยคิดขึ้นได้ว่า เออ ลองผัดเผ็ดปลาไหล กับไข่ดาวกับน้ำซุปฮ้อนๆ คือสิเป็นตาแซ่บเนาะพี่น้องเนาะ อ่ะ พี่น้องมากินข้าวเช้านำกันเนาะครับ ในราคาที่พี่น้องเห็นอยู่นี่ก็ ปกติเป็นบางร้านก็หาเป็นป่านี่ 70 80 ถึง 100 บาท นี่เขาก็เฮ็ดถูกเนาะครับ 50 บาท พร้อมไข่ฟองหนึ่ง 7 บาทเนาะครับเนาะ กับซดน้ำซุปฮ้อนๆ ฮ้อนๆ เนาะ รสชาติของเพิ่นโอเคเด้อครับเนาะ จากผัดเผ็ดปลาไหล ผู้ลางคนก็ผัดแห้งๆ ผู้ลางคนก็ผัดแบบเปียกๆ เนาะ แต่ลาวสิเฮ็ดแบบเปียกๆ เพื่อราดกินกับข้าวเนาะครับเนาะ หากินกับเหล้าก็เฮ็ดเป็นแห้งๆ แซ่บของเพิ่นอยู่พี่น้อง เกิดติดอกติดใจขึ้นมาแล้วครับเนาะ กินกับอาหารป่านี่ก็มีน้ำซุปสดฮ้อนๆ พี่น้องเนาะ อ่ะ เอาหลายใจห่าง มากินข้าวนำกันเนาะครับเนาะ อิ่มแปะกับเมนูป่าผัดเผ็ดปลาไหลเกลี้ยงตับ